কল্যাণপুর রজনী সর্দারপাড়া বিসিনি নকশিরাই কমিউনিটি হলনগ তিনি কক দিশল ত্রিপুরা ইউমেন্স ফেডারেশন হাইকেवा TWF ni luaji mumbai khotong tei kombol bakmungni panda khlaijaka aro majagika TWF ni kasko monihar deborma yakjo kasko kajuli rupini blog kasko gaurav deborma TWF blog kasko protima deborma khoboi TWF ni juda juda adong zukrokni majak mumbai khotong tei kombol bakjaka হামবাই তিনি মিডিয়া তাপুকনো তিনি 27 কল্যাণপুর ব্রহ্মপুরনগর বিধানসভা নির্বাচন কবজা আরএসপাড়া বিসি আরএসপাড়া মিন্স রজনী সর্দারপাড়া ভিলেজ কমিটি নির্বাচন কবজা অর নকশিরা কমিউনিটি অজায়গা जों 250 জনানো খতং বাকজাকনাই তাই 25 জনানো যারা করি बाई चुम्माया बरकनो ओरि कुकुम याकेबा ब्लैंकेट बाजार आनि लगियो तंगो आनि TWF सेंट्रल कमिटी नि वाइस प्रेसिडेंट बरम गनांजो काजल रुबिनी आनि लगियो तंगो टिप्रामथा 27 कल्याणपुर प्रमोद नगर ब्लॉक प्रेसिडेंट तिनि ताकु गौरव देबर्मा तिनि सुल्ला मान्दाय पुलिस TWF नि वाइस प्रेसिडेंट तिनि बुकुक प्रतिमा देबर्मा ताई अरो sini bukuk cong joto di sini aras bisini bukuk cong sengjok tonono je hainai seng borok no krok sekoro yang hai betul tai ekdom nuk nguri pai cuman ya opasangan di jarawa borok no seng blanket kok baca apni bagai sini obatmu bubagrani kaisa hamzak mani mari khairok mani mari obo bubagrani bising te khlai rokon jakmani apni bagai je bubagrano bole ki hambai te kolma boya pharo oba haike no phaidi khadani tapte song sung protek bisio chine edisio kisi japhan ro jakman bising te aino sung joto সম্ভব chini edisi hapang rok chini porang gana CM ni tidul mabai chini protek जुनाल जागो जुनाल होते 7 जुनाल पाठक 7 जुनाल होते विलेज कमिटी पाठक माने दनो जों दिनि अरो दिनि ओ आरएस पर बिसिनि आन्दार जतो बुकु संतंनाय रकनो पबकसा जे फाइनाय रक जों अरो कोनो पार्टी कालार नाया जे रिगनाय बर काननाय रक रिगनाय टाकनाय रक जे खोदों मानना मुसुमनाय आग्रही बरकना जों जतनो नखरसा करायाखै जों अरो पार्टी कालार साया एसेटि प्रासिजित जतनो नसंदिनाय कारण चिनि बुबाग्रा ताबो थानसानि मारि नि वा जतो ताकते बुकुसो हायनानि नांगौ अजरावो चिनि जे मानसा जे सुखसा जों दिनानि बागै जों जायगा শোনো শোনো ভোজন রসিক শোনো মন দিয়া ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও মালাই চিংড়ি মাংস কষা চেটে পুটে খাও আহা চেটে পুটে খাও আহা চেটে পুটে খাও লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট যে খাবে সেই বলবে লং তরাই বেশ লং তরাই সরষের তেল ঝাঁঝে স্বাদে তোমাকে চাই আহা লং তরাই বেশ আহা লং তরাই বেশ তুমি আছো রান্নাঘরে তাই সুগন্ধে ভরে যা খুশি তেমনই খাই তোমার জাদুর রান্নায় থাকে শুধু লং তরাই থাকে শুধু লং তরাই কত কেজি রান্না হয় মন তাই করছো জয় ভালোবেসে বলছি তাই রান্নায় তোমাকে চাই চাই শুধু লং তরাই চাই শুধু লং তরাই গুঁড়ো মশলা রান্নায় তোমাকে চাই চাই শুধু লং তরাই স্বাদে ভরা ঘিয়ের সুবাস লং তরাই কি ভালো খেতে শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই অপূর্ব সুগন্ধ পুষ্টি ভরা ঘিয়ের খাবার গাওয়া ঘি প্রিয় সবার লং তরাই একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি নাম মনে রেখো লং তরাই
লংতরাই ঘি রোজ খাবারে তোমাকে চাই। লংতরাই